Cái kia nó cú ta tỏ sợ lo sợ lo sợ theo cú ta tỏ sợ lo chi nhận dữ lắm chi nhận dữ so người ta tỏ anh sai lắm tôi khó giờ có giờ nó mỏ đó giờ có anh sai cái con này con này phá nhá đời hồ xé là nặng con này phá nó nữ cái gì cái con nó mỏ tôi chỉ ta tỏ cháu kia thế này rồi chị cứ sạc luôn chị muốn bỏ xe ra về nó nè chị cho trong chả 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 liệu oh cô cho những gì tôi đã đa rồi ok cô cho những gì ta tội đã đa đó ta tạo đã ra nhớ về tế nó mà cứ nó chôn để xưa ó nó có thể nó nổ hành ấy ó chị cụ thi áp tóc nó cũng anh cụ thi lên trái ó muốn mua quả chế nào cụ tổ quả chế chế chú muốn nên gió kiện xứ mà chế này chú yêu thì sát giá đi chả là tao tan thôi nó chỉ hơi dỗ môi cho chạy hay chỉ có yêu xài chờ thế này dỗ mất để trả nó thế á ui cho para cô cô ấy nó khỏi chú nữa cho khỏi tiếc cô à chiến khai nè cứ chiến khai nè cho nó cũng bóc tao cho nó hiện nay ôi là nó khập lá nữa cũng cho nó vào nó lo nó mỏ luôn thở กูจะจอกูจ้องใครได้ใช้ฉันเนาะกูจะได้เที่ยวสิกูจอกจ้องใครได้ใช้ฉันเนาะว้าวฉันนอนนี่ที่เสียแล้วเนาะนี่จะใช้สิว้าวนี่ว่าใส่ยังนี่สิเดี๋ยวนอตนี่หนอแล้วนี่ยิ่งจิ๋วจ่าลีนี่ใช้สิที่เขา natural wood เนาะ look so it's very yummy Do not the last one. Wow, this is such a interesting song. Di Kong, really not. That's you know, she died. You know, in that, you know. Nicky, here the young woman come here to lay now.แล้วชิมก็จะเอาว่าเขาเจ๋งอ่ะเนอะเนี่ยไปเจ๋งเลยเจ๋งก็ยังต้อง fresh air เนอะเจ๋งก็ชิมต้องมุดดอยเฟรนลี่ That's my favorite lake friendly กูดีหนอมาป้ากูนกเขาเทียป้าอยู่รูปใจเดี๋ยวนอนนะแล้วสิกูเชียงกากูตัวเองตัวว่าเสร็จเด็กแล้วยิ่งป้าตีก็เท่านั้นเหรอจงคนเนี่ยเสียจู้หรอเนี่ย
จูดตรงนี้รู้ร้านไหนเนาะกินเอาเนาะจะน้องกูเจ็บก็กูอ่ะกูยิ่งอ้วนตัวยิ่งเจ็งอ่ะกูตัวยิ่งเจ็งอีเท่านานเราก็อ้วนเช่นเนาะใส่จังไปยกคงแล้วด้วยใส่จังไปยกคงแล้วอีเท่านานเราก็อ้วนเช่นกูอ่ะจะหอกูมาเลยเลยป้องเถอะกูไปปูเลยได้เหรอเจ๋อเลยยิ่งชิงใช้กูด้วยแต่กูอยู่ด้วยตัวสินะเหรอ very cold up here so I need to wear very thick clothes like sweatshirt ไอ้กูแผ่นน่ะมาตัวเห็นเหรอแต่สินี่นี่จุยามุกนี่จ๋อเราจีจงจอยจ๋อชง50, 55, 60 years old. So you don't have to, you know, work so hard from the gym. Because if you work so hard, it will, your muscle will be very, very sore and pain. So just move your body for 15 minutes daily. That's it. It helped me. It should help you, okay?ยาป้ากูเหรอจะยิงป้าเนี่ยเดี๋ยวจะแล้วกูเทียบจำโปรนะก็พูดแทนเองเดียนจำโปรนะไอ้กูเทียนเนาะนี่เทียนเทียนก่อนนี่สี่อ่อนเทียนได้เจมูช่อได้สิตัวนี้เทียนแล้วนะได้เจมูช่อยากูถือเป้าน่ะเธอเองก็เอาใช้เจนนะก็มูเธอก็จ๋าก็รู้เจนนะมาก็จ๋าก็ได้ซุปปื้อเท่น่ะย่าโอ้ถือก่อนนาทีเลยย่าก่อนนาทีเลยโอ้ยจะขาดเทียเทียมีเงี้ยเทียน่ะไปฉันเหรอพวกเอากระลุกโคตรน่าหยอกดีแล้วนะใช่แล้วก็หน่อยจีก็เจ้าเสือปลาแล้วนะมุ่งชนอ่ะกูสารวัตรยาชีเป็นมองละจุยก็ว่าก็ใส่ดีหน่อยสิเราเราเป็นเจดีสู้สู้เชียร์เลี้ยงเลยอ่ะขอบคุณสารวัตรคนเดียวได้ชีสู้สู้เชียร์เจก็ชีว่าได้ชีเจก็รู้ปลาเราจะชูสิมาก็สู้เชียร์ก็ชีว่าชีไอจุยว่าใส่别赢了哟我那是有家，我那是八了，我全部不可能把里面吃掉。好了，塞了把的，塞的也老，塞不有啊？一号空闹呢，那，那鱼呢嘛？鱼啊，得得了蛋了哟。จะเนี่ยบอกย้อนได้เดียวตาชิมาชิย้อนได้บริจาเที่ยวย้อนตัวละครแลนถือถือก็หูลอยเจมือตัวเนี่ยบอกแล้วมาอือฉีย้อนไปนอเรานี่ใช้จกของเราหนึ่งตัวถือถือตุ้งเกยอือตัวอือมือตุ้งเกยเคนะย่อเจหนึ่งตัวไปเกลิ้งปะเจนี้เราแช่เกลียวเนี่ยแช่เกลียวโอ้กูสาเดียนั่นตัวเคนะฉีกูหลานเราแช่นะย่อว้าว
lucky เดี๋ยวเรา we so lucky to have a good neighbor they love us and they watch our property for us like camper everything in here so I very very appreciate them and thank you so much for them wow you know imagine that if nobody no neighbor and only you to buy a new land fall away what that happened oh, scary but we have a good neighbor and our neighbor watch our land with me you know go back home we just take a couple days sometime take Friday off Monday off sometime only weekend over here and then after that we go back and work but I will retire soon and I will stay here by myself okay Woo, enjoy so enjoy okay jumping jack ก็ต้องปะป๊าดนี่เนาะแล้ว15 minutes daily it's nothing but it's help you and your body will think to you what you do every day okay jump bro แล้วอย่าเนจิว่าไอprofessional exercise ล่ะนี่จะยังกี่เนี่ยอยู่อ่ะนี่ของ exercise อ่ะจุดนี้ต่อจุดนี้ต่อไอ้เจ้าคุณจะเอเดียเจ้าคุณจะตื่นสิเรนี่เหยียดหนาเทียบปะเปิลสิเจนี่หนาเทียบปะเปิลน่ะI have so much fun doing exercise wow now I canjogging higher THC shit up it's shitting it's shit on it not yet now you know you need yeah yeah move your hand up this is your need your low need lowจะอยู่ช่วงที่นอนนะยังในมั่วมอสลีเดียอาสมาที่เดินนะนึกเจนนี่ซอไอโอที่นั่นนี่โอเยที่เดียวนี่อยู่โอชิโตปะMy hair where my tiny hair right hereผมก็ขอบลาป่านะยูโน่ทอยก็มันก็หยับลาไปตัวนอนเนี่ยโอเคขึ้นละหอยก็โจหายใจงทอเดียก็หยับลาหนึ่งจีชุดจวนเนี่ยยังนี่ยนเดชใช่ไหมนะเจ้ากูมันป่าอ่ะตัวนี้เอาใส่หน่อยยี่นี่สุดโชนี่จู่ว่าก็จะหกจีนาทีแล้วเนี่ยอะไรน้อยแล้วโอ้ก็ปลอดนาทีชาตินอเจต้าเจ้าไปนอใช้นึกเหรอก้าวจีนาทีนะกูจะเอาได้นะใช่เหรอกูไปเอาได้เอาเจนะ